เกิดเป็นมนุษย์ เกิดเป็นมนุษย์ตุ๊กข์ไร้นักหนา พยาธิโรคาฮ้อนหนาวเมื่อยไข้ เกิดแก่เจ็บตายเติงวันบ่ได้ เพราะกรรมตวยมาบ่ละ อายุสังขารคนเฮาแก่เฒ่าย่อมเป็นไปดังนี้ เกิดเป็นมนุษย์ไผบ่ล่องหน เกิดมาเป็นคนลอกคราบบ่ได้ จะเอากำสุด จะเอากำสุข สัตว์อยู่ลุ่มใต้ ช้างม้างัวควายก็แล้ว เป็ดไก่หมูหมาบ่น่าขาดแคล้ว ย่อมตายดังอ้านกู้คน สุดท้ายมนุษย์คนเฮาบ่ต่างอะหยังกับสัตว์ เกิดมาแล้วก็ล้วนดับไปเป็นธรรมดา มนุษย์คนเฮาก็เกิดมาแล้วดับไปเป็นธรรมดา แม้แต่ความสุขและความตุ๊กข์เกิดขึ้นแล้วก็ย่อมดับไปเป็นธรรมดา เพราะทุกสิ่งทุกอย่างในโลกนี้นั่นคืออนิจจัง ทุกขัง อนัตตาเน่อครับผม